నమస్కారం ఏసీటీ న్యూస్ కు స్వాగతం నేను సీతారాం ఈ రోజు వార్తల ముఖ్య అంశాలు విశాఖ స్టీల్ ప్లాంట్ ను ప్రైవేట్ పరం కానివ్వం కేంద్ర అఖిలపక్ష సంఘం నేతల శబదం జిల్లా ఎస్పీ కార్యాలయంలో ముగ్గురు మావోల లొంగుబాటు వివరాలు వెల్లడించిన ఎస్పీ కృష్ణారావు स्वरूप नंदेन्द्र ने कल टीटीडी ईवो कल्याण मस्तुनु मारुमूल ग्रामालकु विस्तरिंपचेयालनि सूचना एटीएम बाइक चोरुल अरेस्ट विवरालु वेल्लडिंचिन क्राइम डीसीपी सहाय सहकारालु कोसमे एमएलए नागिरेड्डिनि कलिशाम అధిష్టానానికి టీడీపీ కార్పొరేటర్ల వివరణ ఇక వార్తలోని వివరాలకు వెళ్దాం ఎందరో ప్రాణత్యాగం ఫలితంగా సాధించుకున్న నవరత్న విశాఖ ఉక్కు కర్మాగారాన్ని పోరాటాల ద్వారానే నిలబెట్టుకుంటామని కేంద్ర అఖిలపక్ష నేతలు శపథం పూనారు విశాఖ ఉక్కు పరిరక్షణ ఉద్యమానికి సంఘీభావం తెలిపేందుకు నగరానికి చేరుకున్న వారు ఓ హోటల్లో మీడియా సమావేశంలో మాట్లాడారు नरेंद्र मोदी सरकार विशाख उक्कु शतशातं प्रैवेटीकरण निर्णय पै केंद्र अखिलपक्ष संघं नेतलु मंडिपड्डारु उक्कु परिरक्षण उद्यमानिकि संघीभावं तेलिपेंदुकु विशाखकु वच्चिन एआईटीयूसी नायकुलु अमर్జీత్ కౌర్ తపన్ సేన్లు मीडिया समावेशंलो मात्लाडारु नरेंद्र मोदी सरकार प्रभुत्वरंग संस्थल प्रैवेटीकरण निर्णयालनु तूर्पारबट्टारु देश प्रयोजनाल कोसं चेसे निर्णयालु कावनि एद्दावा चेशारु पब्लिक सेक्टर अवसरं प्रभुत्वाधिनेतलकु पट्टडं लेदनि वापोयारु తెలుగువారి హృదయ స్పందన విశాఖపట్నం స్టీల్ ప్లాంట్ పరిరక్షణకు ఉభయ తెలుగు రాష్ట్రాల తెలుగువారి ఐక్య ఉద్యమమే శరణ్యమని పిలుపునిచ్చారు రాజకీయ పక్షాలు ఏకతాటిపైకి వచ్చి విశాఖపట్నం స్టీల్ ప్లాంట్ ను కాపాడుకోవాల్సిన అవసరం ఎంతైనా ఉందన్నారు స్టీల్ ప్లాంట్ కార్మికుల ఉద్యమం ప్రజా ఉద్యమంగా మారబోతోందని జాతీయ సంపదను అమ్ముతామంటే సహించేది లేదని హెచ్చరించారు ఈ సమావేశంలో బిఎంఎస్ హెచ్ఎంఎస్ జాతీయ నాయకులు డికే పాండే అజిత్ స్టీల్ ప్లాంట్ యూనియన్ నాయకులు ఆదినారాయణ మంత్రి రాజశేఖర్ సిహెచ్ నరసింగరావు తదితరులు పాల్గొన్నారు we have come to here Visakhapatnam to extend our support to the ongoing movement to save RINL from privatization all of us trade unions are together in this movement and we are really very heartening to see we have been watching while there in Delhi that how people of Andhra are there on streets and on coming over here that feel is there once the people of Andhra all trade unions the farmers bodies youngsters students women the people and even political parties falling in line when all that people's movement is there to see I think we are very hopeful the movement of people to save Visakha steel plant will succeed and we have come in lending our support so that they finally get this success from the all national leadership of all the central trade unions to express our solid support behind the struggle that is going on against Vizag against the privatization move of the Vizag steel plant and our movement has come down to a stage now entire people of Andhra Pradesh including also the Telangana they have come forward with full support to the cause being fought by the workers and it has been converted into a people struggle and we entered into a stage that we no more appeal that please don't privatize we will only say we will not allow you to privatize that's the modus operandi the struggle will go forward in the days to come since it could be converted into a people struggle and since the entire trade union fraternity working class organizations have come together with that determination we will not allow you to take over private by the steel plant that's the modality నిషేధిత సిపిఐఎంఎల్ మావోయిస్ట్ దళ కమాండర్ ఇద్దరు మిలిషియా సభ్యులు జిల్లా ఎస్పీ బొడ్డేపల్లి కృష్ణారావు ఎదుట లొంగిపోయారు వారిని జిల్లా ఎస్పీ కార్యాలయంలో మీడియా ముందు హాజరుపరిచిన బొడ్డేపల్లి కృష్ణారావు లొంగుబాటు గల కారణాలను వివరించారు వారు ఏఏ హత్యలు నేరాల్లో పాల్గొన్నది తెలిపారు అనివార్య పరిస్థితుల్లో దళ కమాండర్
పాంగి జగ్గారావు దళ సభ్యులు వంతల నారాయణ పాంగి ముగిరిళ్ళు లొంగిపోయినట్లు వెల్లడించారు. Movement and everything will be under our watch, and we are also trying to provide some kind of alternative livelihood also to these people through our different programs that we are doing so far. Otherwise, the security is continuously being taken. So, Iroju, Vishakhapatnam Rural Police Dagara, ukur important Maoist Party chendina sabhyulu lungipovadam jarigindi. ఈ ముగ్గురు కూడా మావోస్ పార్టీకి బాగా పట్టున్న గ్రామం కొండ్రంగ్ జుమ్మడం పంచాయతీకి చెందిన వాళ్ళు. అక్కడ మొదటిగా చూసినట్లయితే మనకి పాంగి శ్రీను అలియాస్ జుమ్మడం శ్రీను, ఈయన దాదాపుగా ఒక 15 ఏళ్ళు మావోస్ పార్టీతో పనిచేస్తున్నారు. వివిధ రోల్స్లో బాల సంఘంలో ఆర్పీసీగా ఇప్పుడు పార్టీ మెంబర్గా కూడా చేస్తున్నారు. ఈయన కి ఐఈడి అమర్చడంలో చాలా మంచి ఎక్స్పర్ట్. ఈయన చాలా చాలా చోట్ల ఐఈడిస్ ఇవన్నీ కూడా అమర్చడం జరిగింది. రీసెంట్గా చింతలవి దగ్గర ఇతర గ్రామస్తులు చనిపోవడంలో కూడా ఈయన ఐఈడి అమర్చడంలో కూడా ఈయన భాగం ఉన్న దాంట్లో కూడా బ్లాస్టింగ్స్ 4 అండ్ ల్యాండ్ మైన్స్ అమర్చడం దాంట్లో 22 ఉన్నారు. యాంబుష్ 2 ఆర్సన్ 4 ఈ అఫెన్సెస్లో ఈయన పార్టిసిపేట్ చేయడం జరిగింది. అలాగే పాంగి ముగిరి అలియాస్ విష్ణు ఈయన 13 ఏళ్ళుగా మావోయిస్ట్ పార్టీతో పనిచేయడం చేస్తూ ఉన్నారు. ఈయన ఇంపార్టెంట్ మిలిషియా కమాండర్గా ఇప్పుడు వ్యవహరిస్తూ ఉన్నారు. ఈయన కూడా చాలా కీలకంగా పనిచేస్తున్నారు మావోయిస్ట్ పార్టీ కోసం. ఈయన దాదాపుగా 2 ల్యాండ్ మైన్ బ్లాస్టింగ్, 1 ల్యాండ్ మైన్ ప్లాన్ చేయడంలోని, అలాగే ఒక యాంబుష్ అండ్ ప్రజాకూట్ ఒకటి పెట్టడం జరిగింది. అలాగే మూడో వ్యక్తి వంతల నారాయణ అలియాస్ సిద్ధు, ఈయన గత 10 ఏళ్ళ నుంచి కూడా మావోయిస్ట్ పార్టీ కోసం పనిచేస్తూ ఉన్నారు. ఎప్పుడైతే ఈ ఇన్ఫార్మర్ అని చెప్పి చంపుతూ ఉన్నారో దాంతో వీళ్ళు బాగా మనస్తాపం కూడా చెందడం అయింది. అలాగే కూంబింగ్ కూడా కొంచెం ఇంటెన్సివ్గా అయిందని కూడా చెప్తా ఉన్నారు. వీళ్ళు ఆరోగ్యం కూడా కొంచెం సహకరించట్లేదని. సో ఇలాంటి వివిధ కారణాల వల్ల వీళ్ళు కూడా పోలీసులు చేసే మంచి పనులు ఇవన్నీ కూడా గవర్నమెంట్ ఇచ్చే ప్రోగ్రామ్స్ ఇవన్నీ కూడా ఆకర్షితులయ్యి ఈరోజు పోలీసు ముందు స్వచ్ఛందంగా వచ్చి లొంగిపోవడం జరిగింది. వీళ్ళందరికీ కూడా గవర్నమెంట్ తరఫు నుంచి రావాల్సిన రాయితీలు అన్నీ కూడా అందజేస్తాం. సో దాట్స్ విశాఖ శ్రీ శారదా పీఠాధిపతి శ్రీ స్వరూపానందేంద్ర స్వామివారిని తిరుమల తిరుపతి దేవస్థానం ఎగ్జిక్యూటివ్ ఆఫీసర్ జవహర్ రెడ్డి మర్యాదపూర్వకంగా కలిశారు. తిరుమల తిరుపతి దేవస్థానం తరఫున నిర్వహించబోతున్న కళ్యాణ వస్తు కార్యక్రమం మారుమూల ప్రాంతానికి చెందిన భక్తులకు సైతం చేరువయ్యే విధంగా చర్యలు చేపట్టాలని స్వరూపానందేంద్ర స్వామివారు సూచించారు. అదేవిధంగా తిరుమల తిరుపతి దేవస్థానం తరపున గిరిజన గ్రామాల్లో నిర్మించి తలపెట్టిన ఆలయాల పనులను త్వరితగతిన పూర్తి చేసేందుకు ప్రత్యేక శ్రద్ధ తీసుకోవాలని టీటీడీ ఈవో జవహర్ రెడ్డికి స్వరూపానందేంద్ర స్వామి సూచనలు సలహాలు అందించారు. కమిషనరేట్ పరిధిలోని పలు పోలీస్ స్టేషన్లలో ఏటీఎం బైక్ దొంగతనాలకు పాల్పడిన నేరగాళ్లను పోలీసులు అదుపులోకి తీసుకున్నారు. వారి నుండి చోరీ సొత్తును స్వాధీనపరుచుకున్నారు. ఆయా వివరాలను పోలీస్ కమిషనరేట్ కాన్ఫరెన్స్ హాల్లో ఏర్పాటు చేసిన మీడియా సమావేశంలో క్రైమ్ డీసీపీ సురేష్ బాబు వెల్లడించారు. ఎంవీపీ ద్వారకా పోలీస్ స్టేషన్ పరిధి 3 ఏటీఎంలలో చోరీకి యత్నించిన ఒక వ్యక్తిని రిమాండ్కు తరలించారు. అలాగే ఆరిలోవా ఎంవీపీ ద్వారకా కంచరపాలెం పోలీస్ స్టేషన్ల పరిధిలోని 5 బైక్ దొంగతనాలకు పాల్పడిన ఎం ప్రవీణ్ కుమార్, పి విజయ్ చందర్, ఏ సాయి కుమార్లను అదుపులోకి తీసుకుని వారి నుండి 4 వాహనాలను స్వాధీనపరుచుకున్నారు. సీతమ్మధార ఈ మూడింటిని కూడా ఈ 2 రోజులు ఒక ఆసామి దాడి చేయడం జరిగింది, అటెంప్ట్ చేశారు.
దొంగతనం చేయడానికి ఇమీడియట్గా ఈ మెసేజ్ మీద కేసులు రిజిస్టర్ చేసి దర్యాప్తు చేపట్టడం జరిగింది. ఇందులో ఒక జూనల్ పార్టిసిపేట్ చేశారు. ఆయన 10th క్లాస్ వరకు చేసి డ్రాప్ అవుట్, ఆయన టీపీటీ కాలనీలో ఉంటారు, లేబర్ వర్క్ చేస్తుంటారు. ఆయన రాత్రి 12 గంటల సమయంలో ఈ 2 ATMs ఒకరోజు, 1 ATM ఒకరోజు అటెంప్ట్ చేశారు. వారిని కూడా మన రామారావు సిఐ గారు, లోదరబాబు, శాంతి కుమార్ అనే పీసీ, రమేష్ అనే పీసీ గారు, ద్వారకా పిఎస్ వారు, అట్లాగే ఏసీపీ గారు ఆధ్వర్యంలో మా ఏడీసీపీ గారు వీళ్ళందరినీ ఫామ్ చేసి వాళ్ళని ఎంకరేజ్ చేయగా వీళ్ళని పట్టుకున్నారు. వారిని కూడా రిమాండ్కి పంపించడం జరిగింది. 3వ నెలలోనే ఆర్లోలో ఒక 2 మోటార్ సైకిళ్ళు, ఎంఈపి పోలీస్ స్టేషన్ లిమిట్స్లో 1 మోటార్ సైకిల్, ద్వారకా పిఎస్లో 1 మోటార్ సైకిల్, కంచర్పాన్లో 1 మోటార్ సైకిల్ పోయినవి. దీని మీద ఈ కేసెస్ రిజిస్టర్ చేసి ద్వారకా సిఐ రామారావు గారు, వారి సిబ్బంది శివ, ఆరిలోవ, సుదర్శన్ కంచర్పాలెం ఎస్ఐ గారు, అప్పలరాజు కంచర్పాలెం, సుధాకర్ కంచర్పాలెం, రామచంద్ర రెడ్డి ఆరిలోవ పిఎస్ నుంచి వీరందరూ ఒక టీమ్గా ఏర్పడి ఏసీపీ ఏడీసీపీ గారి ఆధ్వర్యంలో ఈ కేసెస్ డిటెక్ట్ చేయడం జరిగింది. ఇందులో ఎమ్మ ప్రవీణ్ కుమార్ అనే అతన్ని అరెస్ట్ చేయడం జరిగింది బర్మా క్యాంపులో. పుట్నూరు విజయసుందర్ ఇతన్ని కంచరపాలెం ఆసామి, ఏ సాయి కుమార్ అనే ముగ్గురిని కూడా అరెస్ట్ చేశారు. వీళ్ళ దగ్గర నుంచి 4 మోటార్ సైకిల్ రికవర్ చేయడం జరిగింది. వీరందరినీ అరెస్ట్ చేసి రిమాండ్కి పంపించడం జరిగింది. వారు కూడా పర్సనల్గా వాళ్ళందరినీ ప్రాంతానికి చెందిన 7 తెలుగుదేశం పార్టీ కార్పొరేటర్లు స్థానిక వైసీపీ ఎమ్మెల్యే తిప్పల నాగిరెడ్డిని కలిశారు. ఆగ్రహించిన తెలుగుదేశం పార్టీ అధిష్టానం వారికి షోకాజ్ నోటీసులు జారీ చేసింది. ఈ నేపథ్యంలో కార్పొరేటర్లు లేళ్ల కోటేశ్వరరావు, పల్లా శ్రీనివాసరావులు తెలుగుదేశం పార్టీ కార్యాలయంలో ఏర్పాటు చేసిన మీడియా సమావేశంలో పార్టీ విశాఖ పార్లమెంట్ నియోజకవర్గం జిల్లా ప్రధాన కార్యదర్శి పాసిర్ల ప్రసాద్ సమక్షంలో వివరణ ఇచ్చారు. ఎమ్మెల్యేని కలవడంలో తమకు ఎటువంటి దురుద్దేశం అయితే లేదని, అభివృద్ధిలో సహాయ సహకారాలు అందించాలని కోరడానికి మాత్రమే కలిశామని స్పష్టం చేశారు. చంద్రబాబు నాయుడు విజన్, అభివృద్ధి కారణంగానే గాజువాకలో తాము విజయం సాధించామని, పార్టీ మారే ఆలోచన అయితే తమకు లేదని ఉద్ఘాటించారు. గౌరవప్రదంగా సార్, తెలుగుదేశం పార్టీ కార్పొరేటర్లందరం కూడా మాకు అభివృద్ధి ముఖ్యం, అభివృద్ధి ధ్యేయంగా మేము ఉంటాం, కాబట్టి మీరు కూడా అభివృద్ధిని ఆశించి మీరు కూడా మాకు సహాయ సహకారాలు అందించాలని కోరడం జరిగింది. దీంట్లో మరికే ఉద్దేశాలు లేవు. ఎందుకంటే ప్రత్యేకించి మాకు ఇక్కడున్న ఇప్పుడున్న 7 సభ్యులు కూడా 1983 నుంచి తెలుగుదేశం పార్టీలో ఉన్న సభ్యులే. ఏ రోజు కూడా ఎక్కడా కూడా పలానా వాడు అనే ఆలోచన కానీ ఎక్కడా కూడా డిస్టర్బెన్స్ లేని నాయకులే. దీంట్లో గంధం శ్రీనివాస్ గారిని, పల్లా శ్రీనివాస్ గారిని మేము 2వసారి కార్పొరేటర్లుగా గెలిచాం. గెలిచామంటే ప్రజల తాలూకా అండదండలు, తెలుగుదేశం పార్టీ తాలూకా ఒక చంద్రబాబు నాయుడు గారి తాలూకా ఒక ఆలోచన విధానం అందరికీ నచ్చి ఆ రోజు మమ్మల్ని గెలిపించడం జరిగింది. అలాగే పల్లా శ్రీనివాస గారు కూడా మేము ప్రతి విషయంలో కూడా మాకు మా అందరికీ కూడా ఆ నియోజకవర్గాలు 8 నియోజకవర్గాలు గెలవటం అంటే సిపిఎం సిపిఐతో 10 నియోజకవర్గాలు గెలిచాం. గాజువాక ప్రాంతంలో పది డివిజన్స్ గెలిచాం. కాబట్టి ఎంత వ్యతిరేకత ఉంది ప్రజల్లో గాజువాకలో అనేది అందరూ కూడా ఆలోచించాల్సిన విషయం. అలాంటిది పార్టీకి ఎవరు మరి దీంట్లో కూడా అభియోగం అన్నారు అంతే తప్పించి దీంట్లో ఏమీ. షోకాజ్ నోటీసులో కూడా తిప్పల నాగిరెడ్డి గారి దగ్గరికి ఇంటికి వెళ్ళి కలిశారని అభియోగం వచ్చిందని అన్నారు తప్పించి మీరు తప్పు చేశారని చెప్పి ఎక్కడ మాకు షోకాజ్ నోటీసులో ఇవ్వాల. ఈ అభియోగం అనేది ఒక్కొక్కళ్ళ మైండ్ సెట్ని బట్టి ఉంటుంటుంది. దాని గురించి మనం ప్రత్యేకించి మేమేమి బాధపడలేదు కూడా. స్థానిక శాసనసభ్యులు ఒక గౌరవప్రదమైన పదవిలో ఉన్నారు కాబట్టి గతంలో మేము కౌన్సిలర్గా కార్పొరేట్ గెలిచినప్పుడు కూడా ఆ టైంలో ఉన్న ఎమ్మెల్యేలు కాంగ్రెస్ పార్టీ ఎమ్మెల్యేలు, మేము ఎప్పుడు గెలిచినా అధికారం కాంగ్రెస్ పార్టీ ఉండేది. ఆ టైంలో కూడా వెళ్ళి ఆ ఎమ్మెల్యే గౌరవప్రదంగా కలడం జరిగింది. అందరం కూడా వెళ్ళి అదే ఉద్దేశంతో కలిసింది తప్ప పార్టీ మారిపోవాలనే ఆలోచన కాదు. ఇంకో ఆలోచన అంటే ఎటువంటి ఏం లేదు. కొంతమంది కావాలని దీన్ని క్రియేట్ చేసి ఈ విధంగా చేసేది తప్ప
ఎట్టి పరిస్థితుల్లో గాజువాకులు గెలిచిన తెలుగుదేశం పార్టీ కార్పొరేట్లు ఎవరు కూడా పార్టీ మారే ప్రసక్తి లేదు. మాకు అభివృద్ధి కావాలి తప్ప మేము ఏదో ఆ పార్టీకి మేము సపోర్ట్ చేస్తే మాకే అభివృద్ధి జరుగుతుందని మాత్రం కరెక్ట్ కాదు. మేము కౌన్సిల్లో మా ప్రతిపక్ష పాత్ర మేము పోషిస్తాం. మా గాజువాకు సంబంధించిన నిధులు రప్పించుకోవడానికి మేము సహాయశక్తులకు కృషి చేస్తాం తప్ప ఎట్టి పరిస్థితుల్లో కూడా పార్టీ మారే ప్రసక్తి లేదు. ఎందుకంటే మాకు ప్రధానంగా ఉన్న సమస్యలు గాజువాకులో ఏదైతే టోల్గేట్ ఉందో టోల్గేట్ తీపించాలి కౌన్సిల్లో ప్రస్తావన చేస్తాం. గంగవరం స్టీల్ ప్లాంట్ నుంచి విపరీతం పొల్యూషన్ వస్తుంది దాని మీద ప్రస్తావన చేస్తాం. ఏదైతే ప్రధానంగా గాజువాకలో పెద్ద ఒక 6.5 ఎకరాలు సైట్ ఉంది దానికి స్టేడియం కట్టాలని చెప్పేసి గతంలో తెలుగుదేశం ప్రభుత్వంలో ప్రతిపాదన జరిగి అది ఆగిపోయింది. దాని మీద ప్రస్తావన చేసి మేము ప్రయత్నం చేస్తాం తప్ప ఎట్టి పరిస్థితుల్లో మేము పార్టీ వెళ్ళడానికి ప్రసక్తి లేదు. ఎందుకంటే చంద్రబాబు నాయుడు గారు విజయనగరం నాయకులు, అదేవిధంగా పల్లా శ్రీనివాసరావు గారి నాయకత్వంలో గాజువాక నియోజకవర్గం ఎక్కువ శాతం తెలుగుదేశం పార్టీ సీట్ కైవసం చేసుకోవడం జరిగింది. ఆయన మృదు స్వభావి, ఆయన నాయకత్వంలో జిల్లా ముందుకెళ్తుందని చెప్పేసి పార్టీ బలోపేతమవుతుందని చెప్పేసి మేము భావిస్తున్నాం. రాన రోజుల్లో విశాఖపట్నంలో ఉన్న తెలుగుదేశం పార్టీ ఎంతమంది ఎమ్మెల్యే పోటీ చేస్తారో అంతా కూడా గెలుస్తారు. ఎందుకంటే ఈరోజు ఏదో చెప్తున్నారు మీదో మేమే కావాలని, కొంతమంది బురద జల్లి మా మీద ఏదో మేము పార్టీ మారిపోతున్నాం ఆ ఉద్దేశంతో ఎమ్మెల్యేలు కలిసి రహస్య మంత్రాలు తెలుసుకున్నారు అది మీద కరెక్ట్ కాదు. ఎట్టి పరిస్థితుల్లో మేము ఎవరైతే కలిసి అందరం కూడా తెలుగుదేశం పార్టీ బతికినంత వరకు ఆ పార్టీలో ఉంటాం కాబట్టి ఇంక వేరే పార్టీకి వెళ్ళే ప్రసక్తి లేదని చెప్పేసి మీ ద్వారా తెలియపరుస్తున్నాం. ఎంవీపీ పోలీస్ స్టేషన్ పరిధిలో ఈ నెల 18వ తేదీన దారిదోపిడీ కేసు నమోదైంది. బాధితుడు నెక్కెళ్ల నారాయణరావు ఫిర్యాదు మేరకు పోలీసులు విచారణ జరిపి 5 నేరస్తులను అదుపులోనికి తీసుకున్నారు. మద్దిలపాలెనకు చెందిన నారాయణరావు లాసన్సపు కాలనీలో ఓ హోటల్లో విధి నిర్వహణకు వెళుతుండగా ఎంవీపీ కాలనీకి చెందిన పి మహేష్తో పాటు మరో 4 బాల నేరస్తులు దాడి చేసి అతడి నుండి 40,000 రూపాయలు దోపిడీ చేశారు. బాధితుడి ఫిర్యాదు మేరకు వీరిని అదుపులోనికి తీసుకోవడంతో పాటు 35,000 రూపాయల చోరీ సొత్తు, 2 ద్విచక్ర వాహనాలను స్వాధీనపరుచుకున్నట్లు క్రైమ్ డీసీపీ సురేష్ బాబు మీడియాకు వెల్లడించారు. పొద్దున్నే 4:45కి ఆయన ఇంటి దగ్గర నుంచి బయలుదేరి ఎంవీపీ కాలనీ ద్వారా లాసన్స్ బే కాలనీకి వెళ్తున్నారు. అయితే ఆ టైంలో ఇతర 2 మోటార్ సైకిల్స్ మీద ఒక 5 వ్యక్తులు వచ్చి ఆయన్ని ఆపి ఆయన్ని ఈ వెపంతో దీంతో వెనకాలంతా బాగా కొట్టి రక్తగాయాలు వచ్చేలా కొట్టారు. కొట్టి ఆయన దగ్గర ఒక 40,000 రూపాయలు క్యాష్ ఉంటే పట్టుకుని వెళ్ళిపోయి రాబరీ చేశారు. దాని మీద ఆయన 18వ తారీఖు ఉదయం పోలీస్ స్టేషన్లో కంప్లైంట్ ఇవ్వడం జరిగింది. ఇమీడియట్గా ఏసీపీ సిసిఎస్ గారు, ఇన్స్పెక్టర్ రామారావు గారు, వారి సిబ్బంది ఎస్ఐస్ సిసిఎస్ రామచంద్రరావు గారు, శ్రీనివాసరావు గారు, అట్లాగే ఎస్ఐ లోద్రబాబు, ఆర్లో ఎస్ఐ గారు, వీళ్ళందరూ వారి సిబ్బంది అందరూ కూడా ఇమీడియట్గా ఈ కేసులో దర్యాప్తు చేయగా ఒక 5 ఐడెంటిఫై అయ్యారు. వీరందరూ కూడా అప్పుగారు ఏరియాలో ఉన్న జాలార్పేట ఏరియా వాసువులు. వాళ్ళ ఒక అతను అంటే మొత్తం 4 జూనియల్స్, 15 సంవత్సరాల వయసు కలిగిన కుర్రాళ్ళు. అలాగే అంటే పుక్కళ్ళ మహేష్ అని ఒక అతను 19 ఇయర్స్ ఉన్నాయి అందులో. వీళ్ళ 5 కలిసి వీళ్ళంతా లోకల్ రెఫరాల్స్ అనమాట. వాళ్ళు పని ఉన్నప్పుడేమో ఈ చేపల వేటకు వెళ్తూ ఉంటారు. లేని టైంలో ఇలాగ నైట్ టైము వెచ్చబెట్టుగా తిరుగుతూ ఉంటారు. ఇంతవరకు మనకు నేరాల్లో ఎటువంటి ఐడెంటిఫై కాలేదు. దిస్ ఇస్ ద ఫస్ట్ అఫెన్స్. నైట్ టైం కొద్దిగా ఈ ఇతని మీద దాడి చేసి డబ్బులు వసూలు చేయడం జరిగింది. వెంటనే మనం 35,000 రూపాయలు రికవర్ చేయడం, 2 మోటార్ సైకిల్స్ సీజ్ చేయడం జరిగింది. వీళ్ళ అందరినీ ఇవాళ రిమాండ్కి పంపిస్తున్నాం. జీవీఎంసీ ఎన్నికలలో నార్త్ నియోజకవర్గంలో వైసీపీ కార్పొరేటర్లు ఎక్కువగా గెలుపొందారు. ఈ సందర్భంగా పార్టీ కార్యాలయంలో నార్త్ సమన్వయకర్త కేకే రాజు జగన్మోహన్ రెడ్డి చిత్రపటానికి పాలాభిషేకం నిర్వహించారు. ఈ సందర్భంగా కేకే రాజు మాట్లాడుతూ సీఎం జగన్మోహన్ రెడ్డి సంక్షేమ పాలన కారణంగానే ఈ గెలుపు సాధ్యమైనట్లు పేర్కొన్నారు. పదవుల కేటాయింపులో బీసీలకు పెద్దపీట వేశారని గుర్తు చేశారు. ఈ కార్యక్రమంలో నియోజకవర్గం పరిధి కార్పొరేటర్లు, మాజీ కార్పొరేటర్లు, పార్టీ వార్డుల అధ్యక్షులు పాల్గొన్నారు. కాబట్టి జగన్మోహన్ రెడ్డి గారి నాయకత్వాన్ని, జగన్మోహన్ రెడ్డి గారు అందిస్తున్న సుపరిపాలనని సమర్థిస్తూ మరొకసారి 2000 ముందుకు తీసుకెళ్లే కార్యక్రమంలో ప్రతి ఒక్కరూ కూడా క్రమశిక్షణతో పార్టీకి కట్టుబడి పార్టీపై విజయ. కానీ ఏదైతే యాదవ కమ్యూనిటీ ఉందో ఆ కమ్యూనిటీకి సంబంధించి గత 2 రోజులుగా జరుగుతున్న చర్చల్లో జగన్మోహన్ రెడ్డి గారి చిత్తశుద్ధితో, నిబద్ధతతో ఆ కమ్యూనిటీకి న్యాయం చేయాలి అనే ఉద్దేశంతో ఆ కమ్యూనిటీ నుంచే ఒక మహిళని ఎరిగి ఎంపిక చేయడం జరిగింది. తప్పకుండా
పార్టీలో కష్టపడ్డ ప్రతి ఒక్కరికి కూడా వైఎస్ఆర్ కాంగ్రెస్ పార్టీలో ప్రాధాన్యత ఉంటుంది. ముఖ్యంగా మనందరికీ తెలుసు, మన దేశానికి స్వాతంత్రం వచ్చిన తర్వాత మనం ఎన్నో మీటింగ్లో కూడా అనుకున్నాం, ప్రతి ఒక్కరూ రాజ్యాంగం గురించి 17 డివిజన్లు ఉంటే 17 డివిజన్లోని కూడా 15 డివిజన్లో మన అభ్యర్థుల్ని మన కార్పొరేషన్లో ఎవరైతే నాయకులు ఉన్నారో కార్యకర్తలు ఉన్నారో ప్రతి ఒక్కరూ కూడా ఇదందరి సమిష్టి కృషి, ఇదందరూ మనందరూ కలిసి చేయి చేయి కలిపి అందరూ కూడా సమిష్టి కృషితో పార్టీ కోసం జగన్మోహన్ రెడ్డి గారిపై ఉన్న అభిమానంతో మనందరూ కలిసి పనిచేయడం వల్ల ఈరోజు సాధించగలిగాం. ఏదైతే రెండు చోట్ల మనం వేరే ఫలితాలను చూసామో తప్పకుండా అక్కడ కూడా ప్రతి ఒక్కరు కూడా కష్టపడి పనిచేశారు. అక్కడ కూడా భవిష్యత్తులో తప్పు ఏదైతే జరిగిందో దాని గురించి మనం మర్చిపోయి ఆ వార్డులను కూడా అక్కడ ఉన్న నాయకులను కూడా ఆ వార్డులో ఉన్న కార్యకర్తలను కూడా గౌరవించుకొని వారి మనోభావాలు కూడా దెబ్బతినకుండా రెండు వార్డుల్లోని కూడా మన అభివృద్ధి దిశగా ముందుకెళ్దామని మిమ్మల్ని అందరినీ కూడా చేస్తూ జీవీఎంసీలో కొత్త కౌన్సిల్ కొలువు తీరింది. నగర మేయర్ డిప్యూటీ మేయర్ ఎన్నిక కూడా పూర్తయింది. ఇక కౌన్సిల్లో అత్యంత కీలక పాత్ర పోషించనున్న స్టాండింగ్ కమిటీ ఎన్నిక కూడా జరగాల్సి ఉంది. త్వరలో ఎన్నుకోనున్న ఈ కమిటీలో చోటు చేసుకోవడం కోసం ప్రయత్నాలు కూడా పైరువీలు చేస్తున్నారు. లాస్ట్ ఇందాక కూడా అదే కన్ఫ్యూజ్ అయ్యింది. నేను చెప్పాను కూడా ఆలీ ఆడు కానట్టు ఆలీ కాదు తమ్ముడు ఆయన సాదిక్ ఓట్లు వేయడానికి వచ్చారు కదా ఏడు కౌన్సిల్ ఓటే స్టాండింగ్ కౌన్సిల్ లేక కౌన్సిల్ దృష్టికి రావాల్సి ఉంటుంది. గ్రేటర్ ఎన్నికల్లో తూర్పు నియోజకవర్గంలో వైసీపీ కార్పొరేటర్లు ఎక్కువగా గెలుపొందారు. ఈ సందర్భంగా పార్టీ తూర్పు నియోజకవర్గం సమన్వయకర్త అక్రమాని విజయ నిర్మల ఆధ్వర్యంలో వార్డు కార్పొరేటర్లు బీచ్ రోడ్లో ఉన్న వైఎస్ఆర్ విగ్రహానికి అలాగే ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి ఫ్లెక్సీకి పాలాభిషేకం నిర్వహించారు. జై జగన్, జగన్ నాయకత్వం వర్ధిల్లాలంటూ నినాదాలు చేశారు. ఈ సందర్భంగా పార్టీ నాయకులు గొలగాని శ్రీనివాస్, 9వ వార్డు కార్పొరేటర్ కోరుకొండ స్వాతిదాసులు మాట్లాడారు. ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి సంక్షేమ పాలన కారణంగానే ఈ గెలుపు సాధ్యమైనట్లు పేర్కొన్నారు. పదవుల కేటాయింపులో బీసీలకు పెద్దపీట వేశారని గుర్తు చేశారు. ముఖ్యంగా యాదవ సామాజిక వర్గానికి పదవుల కేటాయింపులో అత్యధిక ప్రాధాన్యత ఇచ్చారని, జీవితాంతం ఈ సామాజిక వర్గం అతనికి రుణపడి ఉంటుందని తెలిపారు. ఈ కార్యక్రమంలో నియోజకవర్గం పరిధిలోని కార్పొరేటర్లు, మాజీ కార్పొరేటర్లు, పార్టీ వార్డుల అధ్యక్షులు పాల్గొన్నారు. ఒక నూతన అధ్యాయానికి తెరపరగడం జరిగింది. గౌరవ ముఖ్యమంత్రి జగన్మోహన్ రెడ్డి గారు, విజయసాయి రెడ్డి గారు ఎక్కడో మారుమూల ప్రాంతంలో ఉన్నటువంటి ఆర్లావు గ్రామానికి, మరి ఇక్కడ ఒక ఈ జిల్లాలో ఒక పెద్ద సామాజిక వర్గానికి, ఒక యాదవ సామాజిక వర్గానికి భయభర్త నేను కానీ, నా భార్య కానీ, మా తల్లిదండ్రులు కానీ, మా తాతలు కానీ, మా ముత్తాతలు కానీ, సదాహా విశాఖ జిల్లా వాస్తవ్యమైనటువంటి మాకు ఒక తగినటువంటి గుర్తింపు ఇవ్వడం జరిగింది. ఈరోజు విశాఖ జిల్లా యాదవులకి మరి అంత పెద్ద గుర్తింపు ఇచ్చినటువంటి గౌరవ ముఖ్యమంత్రికి, విజయసాయి రెడ్డి గారికి మేము ఎప్పుడు కూడా రుణపడి ఉంటాం. మరి విశాఖపట్నాన్ని ఎగ్జిక్యూటివ్ క్యాపిటల్గా ప్రకటించిన సందర్భంలో మరి విశాఖపట్నంలో ఉన్న ప్రజలందరూ కూడా ఒక అట్టడుగు స్థానంలో ఉన్నటువంటి ఒక మహిళకి ఈవేళ విశాఖ తొలి ప్రథమ పౌరాలుగా ఇవ్వడం అనేది గొప్ప హర్షించదగ్గ విషయం. మరి జగన్మోహన్ రెడ్డి గారు ఎప్పుడు కూడా పేదల పాలిట పక్షపాతి, స్త్రీల పాలిట పక్షపాతి, ఒక నిజమైనటువంటి నాయకుడు, ఒక ఆదర్శవంతమైన నాయకుడు, ఒక విజన్ ఉన్నటువంటి నాయకుడు జగన్మోహన్ రెడ్డి గారు. మరి ఈవేళ మరి మేమందరం కూడా చాలా గర్వపడుతూ ఉన్నాం. మరి మీ ఈనాడు కూడా విశాఖ నగరానికి మాలాంటి ఒక పేద కుటుంబానికి, మాలాంటి అట్టడుగున్నటువంటి వారికి మేరు పదిస్తారన్న కలలో కూడా మేము అనుకోలేదు. మరి ఆయన గొప్పతనానికి ఈవేళ విశాఖ నగరంలో ఉండే ప్రజలందరూ కూడా చాలా హర్షిస్తూ ఉన్నారు. ముఖ్యంగా బీసీ కులాలు అయితే చాలా గొప్పగా ఒక పండుగ వాతావరణాన్ని ఏర్పాటు చేసుకోవడం జరిగింది. మరి యాదవ సామాజిక వర్గం ఒక పెద్ద పండుగ వాతావరణం ఏర్పాటు చేసుకోండి. భవిష్యత్తులో విశాఖ నగరాన్ని, మరి విశాఖ తూర్పు నియోజకవర్గాన్ని కూడా, మరి తూర్పు నియోజకవర్గం అక్రమ విజయ నిర్మ గారి నాయకత్వంలో మరి విశాఖపట్నంలో పెద్దలు విజయసాయి రెడ్డి గారి సూచనల మేరకు గౌరవ ముఖ్యమంత్రి విజయ జగన్మోహన్ రెడ్డి గారి ఆశీస్సులతో ఈ నగరాన్ని ముందుకు తీసుకెళ్తామని తెలియజేసుకుంటూ మీకు అందరూ కూడా మరొకసారి పత్రికా విలేకరులకు అందరూ కూడా నమస్కారాలు తెలియజేసుకుంటూ ఈరోజు విశాఖపట్నంలో ద ఫస్ట్ సిటిజన్ అయిన మేయర్ గారు హరి వెంకట కుమారి గారికి కృతజ్ఞత అదే విషస్ చెప్తున్నాము. ఇక్కడ
మా పక్క వార్డే 9th వార్డు నాదైతే 11th వార్డు ఆవిడది 1 ఇయర్ నుంచి మేమందరం కలిసికట్టుగానే ఈ తూర్పు నియోజకవర్గంలో 13 మంది మహిళలు ఉన్నాం 13 మంది మహిళలను కూడా కోరిలేషన్తో బాగా మా అందరి వార్డులోని ఏంటి సమస్యలు అనేది ర్యాపిడ్గా డిస్కస్ చేసుకోవడం జరిగింది అండ్ ఇవన్నీ కూడా మేయర్ గారి దృష్టికి ఫ్రీక్వెంట్గా తెలియడం కూడా ఉంది సో తూర్పు నియోజకవర్గాన్ని అత్యంత దీనిగా ఫాస్ట్గా డెవలప్ చేస్తారనేనని మేము ఆశిస్తున్నాం ఎందుకంటే షీఈ్ బిట్వీన్ అస్ అండ్ అందులోని ఒక మహిళ మాతో పాటు అక్క అని పిలుచుకొని ఉన్నంత ఫ్రీడమ్ ఆవిడ మాకు ఇచ్చారు ఎప్పుడూనూ సో వీఆర్ వెరీ ప్రౌడ్ ఆఫ్ హర్ అండ్ ఐ రియలీ థ్యాంక్ ఆర్ సీఎం జగన్మోహన్ రెడ్డి గారు అండ్ ఉత్తరాంధ్ర ఇన్ఛార్జ్ విజయసాయి రెడ్డి గారు ఫర్ గివింగ్ అస్ దిస్ పొజిషన్ ఇన్ దిస్ కాన్స్టిట్యుయెన్సీ అండ్ థ్యాంక్ యూ సో మచ్ సార్ అండ్ మేడం విజయ నిర్మల గారు నేతృత్వంలో ఈ 1 ఇయర్ మేము తిరగడం జరిగింది అండ్ షీ హ్యాస్ ఎక్స్ప్లెయిన్డ్ ఆల్ ద ప్రాబ్లమ్స్ ఇన్ దిస్ కాన్స్టిట్యుయెన్సీ అండ్ ఆల్ ఆఫ్ అస్ ఆర్ అవేర్ ఆఫ్ వాట్ ఆర్ ద ప్రాబ్లమ్స్ ఇన్ ఆల్ ద వార్డ్స్ అండ్ థ్యాంక్ యూ సో మచ్ అండ్ వీఆర్ హ్యాపీ టు ఫర్ హర్ బికాస్ షీఈస్ ఇన్ వన్ ఆఫ్ ఆ మెంబర్ ఇప్పటికే ఎన్నో జాతీయ ఛానళ్లు నిర్వహించిన పాటల పోటీల్లో విజేతగా నిలిచిన నగరానికి చెందిన షణ్ముఖ ప్రియ ఇప్పుడు ఇండియన్ ఐడల్ తుది పోటీలో స్థానం సంపాదించారు ఇది తెలుగువారందరికీ గర్వకారణమని ఈవెంట్ డైరెక్టర్ వీరు మామ షణ్ముఖ ప్రియ తండ్రి శ్రీనివాస్ తెలిపారు డాబా గార్డెన్స్ విజయ ప్రెస్ క్లబ్లో వారు మీడియా సమావేశంలో మాట్లాడారు ఈ పోటీల్లో షణ్ముఖ ప్రియ విజేతగా నిలిచేలా ప్రపంచవ్యాప్తంగా ఉన్న తెలుగువారంతా సపోర్టుగా నిలవాలని విజ్ఞప్తి చేశారు సమావేశంలో ప్రెస్ క్లబ్ అధ్యక్షులు గంటల శ్రీనిబాబు కూడా పాల్గొన్నారు ఆ స్టేజ్కి వెళ్ళడం అనేది చాలా ఫస్ట్ టైం ఒకవేళ కానీ ఇండియన్ ఐడల్ టైటిల్ విన్నర్ అయితే కనుక ఫస్ట్ ఫీమేల్ ఇండియన్ ఐడల్ అవుతుంది మన షణ్ముఖ ప్రియ ఈ రోజున మనతో పాటు షణ్ముఖ ప్రియ గారు వాళ్ళ తండ్రి అయినటువంటి వీణా శ్రీనివాస్ గారు ఉన్నారు మరి ప్రముఖ వీణా విద్వాంసులు మీరు యూట్యూబ్లో వీణా శ్రీనివాస్ అంటే కనుక ఎన్నో ఆయన సూపర్ సాంగ్స్ కూడా చూడొచ్చు అలాగే ఇంత మంచి కార్యక్రమాన్ని సపోర్ట్ చేయడానికి ఎప్పుడైనా సార్ ఒక మంచి కార్యక్రమాన్ని సపోర్ట్ చేయడానికి ఎప్పుడు కూడా మన ముందు ఉంటారు గంటల శ్రీనిబాబు గారు ప్రెసిడెంట్ విజయఫ్ ఈ రోజున షణ్ముఖ ప్రియ అన్ని ప్రముఖ ఛానల్స్లో నిర్వహించిన టాప్ సింగింగ్ కాంపిటీషన్స్లో విన్నర్గా నిలిచారు ఇక ఈ ఇప్పుడు జరిగిపోయే ఈ ఇండియన్ ఐడల్ ఫైనల్ ఏదైతే ఉందో మేలో జరగబోతా ఉంది ఇప్పటి నుంచి మన తెలుగు రాష్ట్రాల్లో ఉన్న ప్రతి ఒక్కరూ కూడా షణ్ముఖ ప్రియాకి మేమున్నామంటూ ఓట్ చేస్తే కనుక ఆ చిన్నారి ఎందుకంటే ఒక విశ్వ విజేతగా మరి మన దగ్గరికి వస్తుంది కాబట్టి అందరూ కూడా బాగా సపోర్ట్ చేయాలి సో ఆ అసలు ఇంతకుముందు ఎలాంటి టైటిల్స్ గెలుపొందారు అనేది ఈ రోజున షణ్ముఖ ప్రియ జాతీయ స్థాయిలో నిర్వహించినటువంటి ఇండియన్ ఐడల్లో టాప్ 10లో నిలవడం అన్నది ప్రతి ఒక్కరు కూడా ఆనందిస్తున్నారు మాకు అభినందిస్తున్నారు షణ్ముఖ ప్రియకి ఆశీస్సులు అందిస్తున్నారు అయితే ఇంతవరకు కూడా ఇదేంటంటే కొన్ని లక్షల మంది ఆన్లైన్లో ఆడిషన్స్ జరిగాయి అందులోంచి ఒక 350 మందిని కరోనా సందర్భంలో అందరినీ రప్పించలేక ఒక 350 మందిని అన్ని రాష్ట్రాల నుంచి కూడా ముంబై రప్పించుకున్నారు అందులో ఈ కాంపిటీషన్ పడుతూ కూడా షణ్ముఖ ప్రియ స్పాట్ సెలక్షన్లో ఒక 2 గోల్డెన్ మైక్స్ గెలుచుకుంది అది అట్లాగే ఆ తర్వాత మళ్ళీ ఇప్పుడు టాప్ 10లో నిలబడ్డది ఈ టాప్ 10లో నిలబడడానికి ముందు చాలా కార్యక్రమాల్లో ఇప్పుడు ఇంతవరకు కూడా బాలీవుడ్లో ప్రఖ్యాత అయినటువంటి అజియాతులు వాళ్ళు అజియాతులు అంటే మనకు బాలీవుడ్లో చాలా ప్రసిద్ధి అయినటువంటి వాళ్ళు మ్యూజిక్ డైరెక్టర్స్ అలాగే చాలామంది అనమాట వచ్చి షణ్ముఖ ప్రియ ప్రదర్శన చూసి చాలా అమ్మాయి అమ్మాయి ఎక్కడి నుంచి వచ్చింది తెలుగు రాష్ట్రాల నుంచి వచ్చి తెలుగు అమ్మాయిగా వచ్చి ఈ రోజున బాలీవుడ్లో ఎంత రాక్ చేస్తుందని ఎంతోమంది ఫైర్ పర్ఫార్మెన్స్లన్నీ చూసి తను బ్లెస్ చేస్తూ మంచి అవకాశాలు కూడా ఇచ్చారు బాలీవుడ్లో పాడడానికి ఇప్పుడు మంచి అవకాశాలన్నీ వస్తున్నాయి బాగానే చేస్తున్నారు ఇది ఇంతవరకు జర్నీ టాప్ 10 వరకు జరిగింది ఇకపోతే ఈ టాప్ 10లో ముఖ్యంగా ఈ ఇండియన్ ఐడల్లో ముఖ్యమైన విషయం ఏంటంటే ఒక్క న్యాయ నిర్ణేతల ఓటింగ్ ఒక్కటే సరిపోదు న్యాయ నిర్ణేతల ఓటింగ్తో పాటు ప్రజల యొక్క
ఓటింగ్ కూడా అవసరం. న్యాయ నిర్ణేతలు మార్క్స్ వేస్తారు, బెస్ట్ పెర్ఫార్మెన్స్లు కూడా వస్తాయి. ఇంతవరకు అన్ని షణ్ముఖ బెస్ట్ తీసి బెస్ట్ పెర్ఫార్మెన్స్లు తీసుకుంటూ వస్తుంది కనుక అంతవరకు బాగానే ఉంది. ఏసీటీ న్యూస్ ముగించే ముందు ముఖ్య అంశాలు మరోసారి. విశాఖ స్టీల్ ప్లాంట్ను ప్రైవేటు పరం కానివ్వం, కేంద్ర అఖిలపక్ష సంఘం నేతల శపథం. జిల్లా ఎస్పీ కార్యాలయంలో ముగ్గురు మావోలు లొంగుబాటు, వివరాలు వెల్లడించిన ఎస్పీ కృష్ణారావు. స్వరూప నందేంద్రను కలిసిన టీటీడీ ఈవో కళ్యాణమస్తును మారుమూల గ్రామాలకు విస్తరింపచేయాలని సూచన. ఏటీఎం బైక్ చోరుల అరెస్టు, వివరాలు వెల్లడించిన క్రైమ్ డీసీపీ. సహాయ సహకారాల కోసమే ఎమ్మెల్యే నాగిరెడ్డిని కలిశాం, అధిష్టానానికి టీడీపీ కార్పొరేటర్ల వివరణ. ఏసీటీ న్యూస్ ఇంతటితో సమాప్తం. నమస్కారం.